ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިއަދު ކުރިއަށް މިގެންދެވޭ ޝަރީއަތު މަޖިލީހަކީ މި ކޯޓުގެ ނަންބަރު 2022/HC-A/15 ނަންބަރު ގަޒިޔާގެ ޝަރީއަތު މަޖިލިސް. މި ގަޒިޔާގެ ދަށުން އަޅުމެން މި ބަލަނީ ސިވިލް ކޯޓުގެ ނަންބަރު B4-CR-1/VA/2021/02 ވަގުތީ އަމުރު. މި މައްސަލަ އިސްތިއުނާފް ކޮށްފަ މިވަނީ މާހަލް ޓުއާސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. އިސްތިއުނާފް ރައްދުވަނީ މަރިޔަމް ރިޒްނީ އަލީ، ހައްވާ ރިޒްމާ އަލީ، އާއިޝަތު ޝިޒްނީ އަލީ، ޔާސިރު އަލީ، އާމިނަތު ރަޝީދާ، އާތިފާ އަލީ އަދި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ދިވެހި ދައުލަތުގެ މައްޗަށް. އަޅުމެން މި މައްސަލަ ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ މަޖިލީހުގެ ރިޔާސަތުގަ އަޅުގަނޑު މުޙައްމަދު ފައިސަލް. އަޅުގަނޑާއެކު މި މައްސަލަ ބެލުމުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިސް ފަނޑިޔާރު އަލްއުސްތާޛު ހާތިފް ޙިލްމީ އަދި ފަނޑިޔާރު އަލްއުސްތާޛު ޙަސަން ޝަފީޢު. އަޅުމެން ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭ ޝަރީއަތު މަޖިލީހެއް ކަމުގަ ވާތީވެ ރެކޯޑަށްޓަކާ މައްސަލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ބައިވެރިވެވަޑައިގަންނަވާ ހައިސިއްޔަތާ އަދި ބައިވެރިވެވަޑައިގަންނަވަން ތިއްބެވި ތަނެއް އެނގޭނެ ގޮތަށް ތަޢާރަފެއް ދެއްވާ. ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް ފުރުސަތު އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު އިސްމާއިލް މުޙައްމަދު އަދި އިމްތިޔާޒް އަލީ މާހަލް ޓުއާސް ޕްރައިވެޓް ލިމިޓެޑުގެ ވަކީލުންގެ ހައިސިއްޔަތުން އަޅުމެން މަސައްކަތް ކުރާ ޓޯޓަލް ލީގަލް ސޮލިއުޝަންސްގެ އޮފީހުގަ އަޅުމެން މިތިބީ މާލޭގަ. ޝުކުރިއްޔާ. މި އިމްތިޔާޒް ވެސް ވަކީލެއްގެ ގޮތުން ތޯ؟ ރަނގަޅު. ބަދަލު ފެންނަން އޮތީ. ބަދަލުގަ ހަމަޖައްސާފަ އިން ކަމަށް. މާފަށް އެދެން، ވަކީލެކޭ ދެންނެވުނީ. އަދި އެއް ވަކީލެއް ބެންނެވި މާހަލްގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އަޅުގަނޑު އަޙްމަދު ސަމީރު މާހަލް ޓުއާސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހަމަ ވަކީލެއްގެ ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ޗެމްބަރސް އޮފީހު މާފަންނު ހަޒާރުމާގޭގަ އަޅުގަނޑު މި އުޅެނީ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ދައުލަތް ފިޔަވާ ދެން ތިއްބެވި ބޭފުޅުންގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ދައުލަތް ފިޔަވާ ދެން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ފަރާތުން އެބޭފުޅުންގެ ބަދަލުގަ އެބޭފުޅުންގެ ވަކީލް އަޅުގަނޑު މަހުފޫޒް ސައީދު. މި މަޖިލީހުގަ ބައިވެރިވަނީ އަޅުގަނޑު މަސައްކަތް ކުރާ އޮފީހު މާލެ. ދައުލަތުގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ ދައުލަތު ތަމްސީލް ކުރަން ހާޒިރުވެ މިހިރީ އަޅުގަނޑު އިބްރާހިމް ޝިނާން އަޙްމަދާ، ލޫޠު މުޙައްމަދު އަދި އައިމިނަތު ޝިމްޔާޒާ. އަޅުގަނޑު މިހިރީ އެޓާނީ ޖެނެރަލް އޮފީހުގެ ޝަރީއަތް ކުރުމަށް ކަނޑައެޅިފައިވާ ކޮޓަރި. އަދި މީގެ ޝަރީއަތުގެ މަޖިލީހެއް އެންމެ ފަހުން ބޭއްވުނު ދުވަހުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރި ނުކުތާއާ ގުޅިގެން އަޅުގަނޑުމެން ސިވިލް ކޯޓުގެ ރިޕޯޓާ ލިޔެކިޔުންތައް ގެނެސް ދިރާސާކޮށް ބެލި ބެލުމަށްފަހު، އަޅުމެން ފަނޑިޔާރުންނަށް އެއްބަސްވެވުނީ މި މައްސަލަ މި ހައިކޯޓުން ބަލާ ގޮތެއް ކަނޑައަޅަން ޖެހޭ ކަމަށް އަދި ކުރިއަށް ގެންދަން ޖެހޭ ކަމަށް. އެހެންވީމަ އެ ތަފްސީލްތައް އަޅުމެން ރިޕޯޓުގަ ފާހަގަ ކުރާނަން. އެހެން މިއަދު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދައްކާ ވާހަކަތަކާ ގުޅިގެން ކުރިން ވެސް ދެންނެވި ގޮތަށް އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިމްތިޔާޒް އަލީ މާހަލް ޓުއާސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން. އިއްޒަތްތެރި ފަނޑިޔާރު، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި ނުކުތާތަކުގައި މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަވާނެ ޖަވާބުދާރީވުމަށް ފުރުސަތު ނުދީ، މިހާރު އިސްތިއުނާފް ކުރެވިފަ މިވާ ވަގުތީ އަމުރުގެ މައްސަލަ ކުރިއަށް ގެންގޮއްސަވާތީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އިސްތިއުނާފް ކުރާ ފަރާތަށް ގަބޫލު ކުރެވެނީ މި މައްސަލައިގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މާހަލް ޓުއާސްގެ މުޅި އޮނިގަނޑަށް ބަދަލު ގެނެސް މާހަލް ޓުއާސްގެ ކޮންޓްރޯލް މައިނޯރިޓީ ހިއްސާދާރުން ނެގުމުގެ ނިޔަތުގަ ގާނޫނީ ގޮތުން ރޭވުންތަކެއް ރާވައިގެން ކުރިއަށް ގެންދިއުމުގެ ގޮތުން ހުށަހެޅިފައިވާ ވަގުތީ އަމުރެއްކަން. އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިގޮތުން 1073 CVC 2020 ނަންބަރު ގަޒިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ކުރިން ތި ހަވާލާ ދެއްވީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކުރީ ދުވަހުގަ ހުށަހެޅުއްވި ނުކުތާ. އެ ގަޒިއްޔާގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރަނީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އެ ގަޒިއްޔާގަ ހުކުމެއް އެބަ އޮވޭ 30 ޖޫން، ވަކި މުހުލަތެއްވެސް ނޫން، ހަމަ ވަކި ދުވަހެއް ކަނޑައެޅިފަ 30 ޖޫން 2022ގެ ކުރިން ކުންފުނީގެ އާންމު ޖަލްސާއެއް ބާއްވާ ބޯޑު އަލުން އެކުލަވާލުމުން. އެއާ ވިދިގެން މި އަންނަނީ މިހާރު އިސްތިއުނާފް ކުރެވިފަ މިވާ ވަގުތީ އަމުރު ސިވިލް ކޯޓުގެ ނަންބަރު 134 CVC 2021 ނަންބަރު ގަޒިއްޔާގެ ދަށުން. މި ގަޒިއްޔާ ހުށަހެޅިފަ ވަނީ، މިހާރު އިސްތިއުނާފް ކުރެވިފަ މިވާ ވަގުތީ އަމުރުގެ މައުޟޫޢީ ގަޒިއްޔާ ހުށަހެޅިފަ ވަނީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ބަހުން ނަމަ 2020 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު އަދި ރަޖިސްޓްރީ ކުރެވިފަ މިވަނީ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު. ވަގުތީ އަމުރެއް މި ނެރުނީ 1073 CVC 2020 ގަޒިއްޔާގެ ހުކުމަށް ފެތޭ ފަދަ ގޮތަކަށް ނުވަތަ އެފަރާތަށް އެ އާންމު ޖަލްސާއިން ކޮންޓްރޯލް ނެގޭ ފަދަ ގޮތަކަށް. މި ވަގުތީ އަމުރުގަ މި ބަޔާން ކުރަނީ ހިއްސާގެ ނިސްބަތުން ވޯޓު ލުމަށް ގާނޫނު އެއްވެސް ޝަރުތެއް ނެތި ކަށަވަރު ކޮށްދީފަ އޮތް ހައްގެއް ނައްތާލާށޭ މި ޖަލްސާއެއް. ނުވަތަ މި ވަގުތީ އަމުރުގެ މައުޟޫޢީ މައްސަލާގެ މައުޟޫޢީ ހުކުމެއް ކުރުމާ ހަމަޔަށް އެ ދޭތެރެ މި ވަންނަނީ 1073 ސީވީސީ 2020. ނަތީޖާއަކަށް ވެގެން ދާނީ، އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑު ދަންނަވާ، ނަތީޖާއަކަށް ވެގެން ދާނީ މާހަލް ޓުއާސްގެ ހަ ހިއްސާދާރަކު، ހިއްސާގެ ނިސްބަތުން ބަލާނަމަ ވަރަށް ކުޑަ މިންވަރަށް، ހަ ހިއްސާދާރަކު މުޅި ކުންފުނީގެ ކޮންޓްރޯލް ނަގާ، މުޅި ކުންފުނީގެ މުއާމަލާތްތައް ކޮންޓްރޯލްކޮށް، އަދި ބޯޑު ވަކި ގޮތަކަށް އެފަރާތުން މައިނޯރިޓީ ހިއްސާދާރުން ބޭނުންވާ ގޮތަކަށް ބޯޑުގެ ކޮންޓްރޯލް ނަގައިގެން ކުންފުނީގެ ބޭނުން ނަހަމަ ގޮތުގަ އެފަރާތުން ކުރަމުން ގެންދިޔުން މި ވަގުތީ އަމުރުގެ ސަބަބުން 1073 ސީވީސީ 2020 ވަނަ ގަޒިއްޔާގެ ހުކުމާ އެކުގަ. އަޅުގަނޑު އެ ނުކްތާ މި ފާހަގަކޮށްލީ އިއްޒަތްތެރި ފަނޑިޔާރު ސީދާ އިސްތިއުނާފީ ނުކްތާއެއް ގޮތުގަ ފާހަގަކޮށްފަ ނުވި ނަމަވެސް، އަޅުގަނޑުމެން އިސްތިއުނާފަށް ހުށަހެޅި އިރުގަ 1073 ސީވީސީ 2020 ވަނަ ގަޒިއްޔާގެ ހުކުމް ނެރެވިފައެއް ނުވޭ. އަޅުގަނޑު މި އެކަން މި ފާހަގަކޮށްލީ އިއްޒަތްތެރި ފަނޑިޔާރު 134 ސީވީސީ 2021 ވަނަ ގަޒިއްޔާ ނެރުއްވާފަ މި ވަގުތީ އަމުރު. މައްސަލަ ހުށަހެޅުނު ތާރީހު 2021 ވަނަ އަހަރުގެ ޖެނުއަރީގަ މައްސަލަ ހުށަހަޅުއްވާފަ މި ރަޖިސްޓްރީ ވުމަށްފަހު ވަގުތީ އަމުރެއް މި އަންނަނީ ކުރިން އަޅުގަނޑު ބަޔާންކުރި މައްސަލާގެ ހުކުމަށް ދާދި ކުޑަތަން ވެފަ ވަނިކޮށް، އެ ބޭނުންކޮށްގެން އެފަރާތުން އަޅުގަނޑު ކުރިން މި ބަޔާންކުރި ނަތީޖާ ހާސިލު ކުރުމުގެ ނިޔަތުގަ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން، އިސްތިއުނާފު ރައްދުވާ ދެފަރާތެއް ހިމެނޭއިރު، ދައުލަތުގެ ފަރާތުން މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފަ މިވަނީ އިސްތިއުނާފު ކުރެވޭ މުއްދަތު ފަހަނައަޅާ ގޮއްސަވާކަމަށް. ނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހުރިހާ ލިޔެކިޔުމަކުންނާ އަދި ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރުވެސް އިސްތިއުނާފު ކުރުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކަނޑައަޅުއްވާފައިވާ އުސޫލުގެ ނުވަތަ އެ މުއްދަތުގެ ތެރޭގަ އިސްތިއުނާފު ކުރެވޭ. މައިގަނޑު ގޮތެއްގަ އިތުރު ނުކްތާތަކަކަށް ފާހަގަކޮށްފަ މިވަނީ އިސްތިއުނާފު ރައްދުވާ އަނެއް ފަރާތްތަކުން ވެސް ފާހަގަކޮށްފައިވާ ނުކްތާތައް ޖުމްލަ ގޮތެއްގަ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ އިސްތިއުނާފު ރައްދު ނުވަތަ ޖަވާބު ފޯމުގެ 4.4، 4.3 އަދި 2ގަ ގާތްގަނޑަކަށް އެއް ވާހަކަތަކެއް ފާހަގަކުރެވިފަ މިވަނީ. ސިވިލް ކޯޓުގެ މައްސަލަ ރަޖިސްޓްރީ ކުރެވުނު ތާރީހު ކަމަށް އިސްތިއުނާފު ކުރާ ފަރާތުން ބަޔާންކޮށްފައިވާ ތާރީހު. އަޅުގަނޑު މި ތާރީހު ބަޔާންކޮށްފާނަން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ކޯޓު އަމުރުތަކުން ބަޔާންކޮށްފައިވާ، ސިވިލް ކޯޓުން ބަޔާންކޮށްފައިވާ ތާރީހުތަކަށް ރިއާޔަތްކޮށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން މި މައްސަލާގެ ވަގުތީ އަމުރަކީ ބާތިލް ކުރަން ޖެހޭނެ އަމުރެއްތޯ ނުވަތަ ނޫންތޯ މި ބަހުސްގަ އެ ތާރީހުގެ ދައުރެއް، މުހިއްމު ދައުރެއް އަދާ ނުކުރާކަން. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން 4.5 ވަނަ ނުކްތާގެ އިސްތިއުނާފު ޖަވާބު ފޯމުގެ އެ ނުކްތާގެ ބަޔާންކޮށްފައިވާ ނުކްތާއާ ގުޅިގެން 1073 ސީވީސީ 2020 އަޅުގަނޑު ކުރިން ބަޔާންކުރި ގަޒިއްޔާ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ހުށަހެޅި ހުށަހެޅުމެއްގެ ވާހަކަ، މި ވަގުތީ އަމުރު ކުރިޔަށްދާކަން. ވަގުތީ އަމުރު ކުރިޔަށްދާ ކަމުގެ އެއްވެސް ލިޔުމެއް ހުށަހަޅާފައެއް ނުވޭ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނަން މައުޟޫޢީ ގަޒިއްޔާ އަޅުގަނޑު ކުރިން މި ބަޔާންކުރި މިހާރު އިސްތިއުނާފު ކުރެވި މި ވަގުތީ އަމުރުގެ މައުޟޫޢީ ގަޒިއްޔާ 134 ސީވީސީ 2021 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާއާ ގުޅިގެން އެފަރާތުން ހުށަހެޅުއްވި ސިޓީއެއް އިދާރީ ގޮތުން ޝަރީއަތަށް ހުށަހަޅުއްވާ ޝަރީއަތުން ގޮތެއް ނިންމާފަ ވަނީ އެ މައްސަލަ އެއްކޮށް ގެންދިޔުމުން ނުވަތަ ވަކިން ގެންދިޔުމުން ގޮތެއް ނިންމަވާނީ ސިވިލް ކޯޓުގެ އިސްފަނޑިޔާރު ކަމަށް. ނަމަވެސް އެއާ ގުޅިގެން ބަހުސް ކުރެވި، މައްސަލާގެ ލިޔެކިޔުންތައް ހަވާލު ކުރެވި މިފަދަ އެއްވެސް ޕްރޮސީޖާ ހިނގާފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އެގޮތަށް ޕްރޮސީޖާ ހިނގާފަ ވާކަމަށް ބަލާ ހާލަތުގަ ވެސް އެޔަކީ ވަގުތީ އަމުރު މައްސަލާގަ މާހަލް ޓުއާސްއަށް އެޑްރެހަށް ނުވަތަ މެއިލްއަށް ޗިޓު ފޮނުވުމަށް އޮތް ހުރަހެއް ނޫން، ފޮނުވަން ނުޖެހޭ ސަބަބެއް ނޫން. އަދި ކޯޓަށް މީހުން ހާޒިރު ކުރުމާ ބެހޭ ގޮތުން ހެދިފަ މިވާ ގަވާއިދާ އޮތް ޕްރޮސީޖާ ނޫން ޕްރޮސީޖާއެއް ފޮލޯ ކުރުމަށް ވެސް އޮތް ހުއްޖަތެއް ނޫން. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ ޖަވާބު ފޯމުގެ 4.6، 7، 8ގަ މި ނުކްތާތައް ފާހަގަކޮށްފަ މިވަނީ ހަމައެކަނި އިސްތިއުނާފު ކުރާ ފަރާތުން ބުނާ ބުނުންތަކެއްގެ މައްޗަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، ސިވިލް ކޯޓަށް އެދި އަޅުގަނޑުމެން ވާނެ ކަން ހިނގާ ދިޔަ ގޮތް ސާފުކޮށްދެއްވުމަށް ލިޔުމުން ބޭނުންވާ ކަމަށް އެދި ސިޓީ ވެސް ދާފަ ނަމަވެސް، ސިޓީގެ ޖަވާބެއް މިވަގުތާ ހަމަޔަށް ވެސް ލިޔުމުން ލިބިފަ ނުވާކަން. އަޅުގަނޑުމެން އަދި މިކަން އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ސުވާލު އުފައްދާ ކަންކަން ސާބިތު ކޮށްދޭން މި މަރުހަލާގަ ޖެހޭ ކަމުގަ ވާނަމަ، އެކަންކަން އެގޮތަށް ކޯޓުން ބަޔާންކޮށްފަ ވާކަން ސާބިތު ކޮށްދޭނެ ޝަފަހީ ހެކިން ތިބިކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އޭގެ އިތުރުން އެފަރާތުގެ ފާހަގަކޮށްފަ ހުރި ނުކްތާތަކުގެ 4.9، 10، 11 އަދި 12 ވަނަ ނުކްތާގަ. މި ނުކްތާތައް ޖުމްލަ ގޮތެއްގަ ބަލާއިރު، މި ވަގުތީ އަމުރުގެ މައްސަލަ، ސިވިލް ކޯޓުން ނެރެފަ ވަގުތީ އަމުރު ބާތިލް ކުރަން ޖެހޭތޯ ނުވަތަ ނޫންތޯ މި ނުކްތާއަށް ތަތްބީޤު ކުރާއިރުގަ މައްސަލައާ ސީދާ ގުޅުން ނެތް ނުކްތާއެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖުމްލަ ގޮތެއްގަ އެފަރާތުން ހުށަހަޅުއްވާ ނުކްތާތަކުގެ ތެރެއިން އިސްތިއުނާފު ކުރެވިފަ މިވާ ނުކްތާތަކުގެ ތެރެއިން ވަޒަން ކުރަން ޖެހޭ ނުކްތާތަކާ ގުޅިގެން އެފަރާތުން ފާހަގަކޮށްފަވަނީ 2020 އެސްސީއޭ 107 ވަނަ ގަޒިއްޔާ މި މައްސަލައަށް ތަތްބީގު ނުކުރެވޭނެ ކަމަށް. ސަބަބަކަށް އެފަރާތުން ފާހަގަކޮށްފަވަނީ ހައިކޯޓުން ފައިސަލާ ކުރެވުނު ހުކުމެއްކޮށް ނިންމަވާފައިވާ މައްސަލައެއް ކަމުގަ ވާތީ. އެ ނުކްތާތައް ފާހަގަކޮށްފަވަނީ އެފަރާތުގެ ފޯމުގެ 4.22، 23، 24، 25 ވަނަ ނުކްތާގަ. އެފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ދައްކަވާ ހުއްޖަތަކީ، އެއީ މައުޟޫޢީ ގޮތުން ހުކުމް ކޮށްފަ، ހައިކޯޓުން ފައިސަލާ ކުރެވުނު ހުކުމެއް ކޮށްފައި މައްސަލައެއް ކަމަށް ވާތީ އެ އުސޫލު ތަތްބީގު ނުކުރެވޭނެ ކަމަށް. ނަމަވެސް އަޅުގަނޑުމެން އިސްތިއުނާފް ފޯމުގަ ފާހަގަކޮށްފަވާނެ ޣައިރު ހާޒިރުގަ މައްސަލައެއް ކުރިޔަށް ގެންދާއިރު ނުވަތަ ހުކުމެއް ކުރެވޭ އިރުގަ ފަނޑިޔާރުން ރިއާޔަތް ކުރަންޖެހޭ ކަންކަން ކަމަށް. ހަމައެކަނި މައުޟޫޢީ މައްސަލައެއްގައެއް ނޫން، އަދި ފައިސަލާ ކުރެވެނީ ހުކުމެއް ކޮށްފަ އޮންނަ މައްސަލައެއް އިސްތިއުނާފީ މަރުހަލާއަށް ގޮސް ނޫން. އޭގެ އެ ހުކުމުގަ ބަޔާންކޮށްފަވަނީ އަޅުގަނޑުމެން ބަޔާންކުރާ 2020 އެސްސީއޭ 107 ވަނަ ގަޒިއްޔާގަ ފާހަގަކޮށްފަ ވާނީ، ފަނޑިޔާރު އެ ދަށު ކޯޓު މަރުހަލާގަވެސް ފަނޑިޔާރުން މައްސަލަ ނިންމެވުމުގަ ޣައިރު ހާޒިރުގަ ކުރިޔަށް ގެންދާ މައްސަލަތަކުގަ ހާއްސަކޮށް އެ ކަންކަމަށް ރިއާޔަތް ކުރައްވަން ވާނެ ކަމަށް. ޖުމްލަ ގޮތެއްގަ އަދި މި އިސްތިއުނާފް ކުރާ މާހަލް ޓުއާސްގެ ފަރާތުން އަޅުގަނޑު އިމްތިޔާޒް އަލީ ފާހަގަކުރަން ހުރި ކަންކަން މި ފާހަގަކޮށްލެވުނީ. އަދި މީގެ އިތުރަށް ދެ ފަރާތެއް އައްޔަން ހެދުމާއެކު އެ ފަރާތަށް ފުރުސަތު ދެއްވުމަށް އެދޭ ކަމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ދެއްވި ފުރުސަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިމްތިޔާޒް ފާހަގަކުރި ނުކްތާތަކުގެ އިތުރަށް ދެތިން ނުކްތާއެއް ފާހަގަކޮށްލުމުގެ އިޒުނައަކަށް ދެން އަޅުގަނޑު ފާހަގަކުރާއިރު އިމްތިޔާޒް ދެއްކި ވާހަކަތަކަށް ރިޕީޓް ނުވާނެ ގޮތުގެ މަތިން ކުރިޔަށް ގެންދާނެ ކަމަށް ވެސް ފާހަގަކޮށްލަން. އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނަން، މި ސިވިލް ކޯޓުން މި ނިންމާފަ ގަޒިއްޔާ 1073 އެންމެ ފަހުން މި މައްސަލައިގެ ބޭނުން އަޑުއެހުމުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަ ކުރެއްވި އިއްޒަތްތެރި ފަނޑިޔާރުގެ އަތްޕުޅަށް ވެސް މިހާރު އެ ގަޒިއްޔާ ލިބިވަޑައިގެންފަވާނެކަން ފާހަގަކޮށްލަން. އަޅުގަނޑު މީގަ ޓްރެކެއް ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސިވިލް ކޯޓަށް މައްސަލައެއް ހުށަހަޅުއްވަނީ ވަގުތީ އަމުރަކާ އެއްކޮށް. އެއީ އެ ވަގުތީ އަމުރުގަ ބަޔާންކޮށްފަ މިއޮންނަނީ ކުންފުނީގެ ޖަލްސާތައް ބާއްވާ ގޮތް ކަނޑައެޅިގެން ދާއިރުގަ ގޮތް ކަނޑައެޅެން ވާނީ ކުންފުނީގެ އަސާސީ ގަވާއިދާ، ހިންގާ ގަވާއިދާ، އަދި ދިވެހިރާއްޖޭގެ މި ކުންފުނިތަކާ ބެހޭ ގޮތުން ހެދިފައި ޤާނޫނާ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 65 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ މިއޮންނަ އުސޫލާ ވެސް ކަނޑައެޅިގެން ހިލާފް އެދުމެއް. އެ އެދުމާ ގުޅިގެން ސިވިލް ކޯޓުން ނެރެނީ އަމުރެއް 62. 62 ވަނަ އަމުރެއް. އެ އަމުރާ ގުޅިގެން ސިވިލް ކޯޓުން ނެރެނީ އަމުރެއް ޝެއާހޯލްޑަރުންގެ ނިސްބަތަކުންނެއް ނޫނޭ މާހަލް ޓުއާސްގެ މިދެންނެވި ބައްދަލުވުންތަކުގަ ވޯޓު ނެގި ފައިސަލާ ކުރެވެން ވާނީ. އޭގެ ބަދަލުގަ ނެރެން ވާނީ އިންޑިވިޖުއަލް ކެޕޭސިޓީއަށް ބަލައިގެންނޭ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ޖުމްލަ ޝެއާހޯލްޑަރުންގެ އަދަދަކީ ހައެއް. ކޮންމެ ޝެއާހޯލްޑަރަކަށް ލިބިފައިވާ ޝެއާގެ ނިސްބަތަކީ އެކެއް އިއްޒަތްތެރި ފަނޑިޔާރު. އޭގެ މާނައަކީ ޖުމްލަ ހަ ހިއްސާ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ކެޕޭސިޓީއަކީ. އެ ޕަރސްޕެކްޓިވުން ބަލާކަމަށް ވަންޏާމު، ހިއްސާދާރުންނަށް ލިބިފައިވާ ހިއްސާގެ ޕަރސްޕެކްޓިވުން ބަލާއިރު ޖުމްލަ ހައެއް. ދެން ތިބި ހުރިހާ ހިއްސާދާރުންގެ ހައްގުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންވީމަ، ކުންފުންޏެއްގެ މެޖޯރިޓީ ޝެއާހޯލްޑަރުގެ އެ ކޮންސެޕްޓު އެކީ އެކެއްޗަކަށް ގެއްލުއްވާލާފަ، ކުންފުންޏާ ބެހޭ އާއްމު ގާނޫނުތަކުގަ ބަޔާންކޮށްފަ ހުރި އާއްމު އުސޫލުތަކާ ވެސް ހިލާފަށް ނެރުއްވާފައި އަމުރެއްކަން ފާހަގަކޮށްލަން. ފުރަތަމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ނެރެނީ މިދެންނެވި އަމުރު. ނެރެފަ ސިވިލް ކޯޓުގެ 1073 ގަޒިއްޔާއެއް ދެން މި ނެރެނީ އަނެއްކާ ހުކުމެއް. އެ ހުކުމުގަ ބަޔާން މި ކުރަނީ ވަކީލް، އަޅުގަނޑުމެންނަށް މިހާރު ހުށަހެޅިފައި މި މައްސަލަޔަކީ ސިވިލް ކޯޓުގެ 134 2021 ވަނަ އަހަރުގެ އެ ގަޒިއްޔާގެ ދަށުން ނެރެފައި އަމުރެއް. އަޅުގަނޑުމެން މި މައްސަލައިގެ މައުޟޫގެ އެ ވާހަކަ ނޫން، ހަމައެކަނި މި ވަގުތީ އަމުރުގެ ވާހަކަ މި އެ ނުކުތާ އެކަނި އަޅުގަނޑުމެން ރިއާޔަތް ކުރާނެ. އެހެން އެކަމާ ބެހޭ ގޮތުން އެކަނި ވާހަކަ ދައްކަވާނެ އިނގޭތޯ. 1073ގެ ވާހަކަ އަޅުގަނޑު ބޭނުމެއް ނޫން މި ޝަރީއަތު މަޖިލީހުގަ ދައްކާކަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ހަމަ އެ ނުކުތާ ނިންމާލުމުގެ ގޮތުން ހަމަ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ދަންނަވާ. އެހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބޭނުންވީ މި މައްސަލަ މިހާރު ހައިކޯޓުގަ އިސްތިއުނާފް ކުރިއަށް ދާ މި މައްސަލަ ލަސްވުމުގެ ނަތީޖާއެއްގެ ގޮތުން މުޅި ކުންފުނި އެކީ އެކެއްޗަކަށް އިނދަޖެހި ކުންފުނީގެ ތެރޭގަ ހުރި ގާނޫނު އަސާސީ ގަވާއިދާ ހިންގާ ގަވާއިދާ އެކީ އެކެއްޗަކަށް ބުރޫއަރާ ކުންފުންޏަށް، ކުންފުނީގެ މެޖޯރިޓީ ޝެއާހޯލްޑަރުންގެ މެޖޯރިޓީ ގެއްލި، މައިނޯރިޓީ ޝެއާހޯލްޑަރުންގެ އަތަށް ކުންފުނި ގޮސް، ކުންފުނި ކޮށްފަ ހުރި މުއާމަލާތްތައް އެފުށް މިފުށަށް ޖެހި، ގާނޫނީ ގޮތުން ވަރަށް ބޮޑެތި ފުށުއެރުންތަކެއް އަރާ ސަބަބަށްޓަކާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަދަބުވެރިކަމާ އާދޭހާއެކު އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އަރިހުން އެދެނީ. މީވެސް މި މައްސަލައިގެ ތެރޭގަ ހަމަ ރިއާޔަތްކޮށްދެއްވަން ޖެހޭ ކަމެކޭ. އެހެން ކަމަށް ވުމާއެކު މައްސަލަ ވީހާ އަވަސްކޮށް ނިންމަ ދިނުމަކީ އަޅުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއްގެ ގޮތުގަ މިދެންނެވި ސަބަބުތައް އެގޮތުގެ މަތިން ހުރުމާ އެއްކޮށް، އެއީ ހަމައެކަނި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއެއް. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުންވަނީ މި ގާނޫނުތަކާ ގަވާއިދުތަކާ މި އިޖުރާއަތުތައް ހަމަޖެހިފަ އޮންނަ ގޮތުން، މިސާލަކަށް ޗިޓެއް ރައްދު ކުރަން އުޅެ ޗިޓު ރައްދު ނުކުރެވެނީ. މި ހާދިސާއަށް ބަލާފި ކަމަށްވަންޏާ މިސާލަކަށް މި ޗިޓުގަ މި އޮންނަނީ ލިޔެފަ، މިނަން ކިޔާ ތަނެއް ނުފެނުނު ކަމަށް އެ ޗިޓު ހަވާލުކުރި ފަރާތް އެހެން ލިޔެފަ އިންނަ ސޮއިކޮށްފަ މި އޮންނަނީ. އޭގެ ފަހުން ދެން ސުވާލަކީ، މިގޮތަށް ޗިޓު ރައްދުކުރަން އުޅެ ރައްދު ނުވީ ކަމަށް ބުނީމާ، ދެން މި ކޯޓުން އަމަލު ކުރައްވާ ގޮތަކީ އިއުލާނު ކުރަނީ. ދެން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ އިއުލާނު ވެސް. އެހެންވީމަ އެގޮތަށް އިއުލާނު ކުރީމަ އެ އިޖުރާއަތު ފުރިހަމަވޭތޯ، ދެން ޣައިރު ހާޒިރުގަ ކުރިއަށް ނުގެންދެވޭނެތޯ، ގެންދެވޭނެތޯ؟ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން. އިސްތިއުނާފު ކުރައްވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތި ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި މައްސަލާގަ ކަން ހިނގާފަ އޮތް ގޮތް އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި މި މައްސަލާގަ މި ހިނދުގަ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ޖަވާބު ވެސް ހުށަހެޅުއްވާފަ އޮތުމާ އެކު އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ހުށަހެޅުއްވި ޖަވާބުގައި އެފަރާތުން ފާހަގަކޮށްފަ އެބައިން 1073 ސީވީސީ 2020 ނަންބަރު ގަޒިއްޔާ ކުރިއަށް ދިޔަ މަރުހަލާގަ ވެސް އެ މައްސަލަ ބެއްލެވި ފަނޑިޔާރަށް ސިޓީއަކުން ވަކި ކަމެއް ހުށަހެޅުއްވި ކަމަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލަ އިސްތިއުނާފު ކުރުމުގެ ފަހުން މި ވަކީލް، މިހާރު ތިބޭފުޅުން ވާހަކަ ދައްކަން އަޅުގަނޑު ދިން ފުރުސަތު ނިމިއްޖެ، އެބައި ނިމިއްޖެ. މިހާރު އަޅުގަނޑު ކުރާ ސުވާލަށް ޖަވާބު ދޭން. އަޅުގަނޑު މި ކުރަނީ ގާނޫނީ ގޮތުން ޗިޓަށް މިހާރު ހަވާލު ނުކުރެވުނީއޭ، ނުކުރެވުނީމާ މި އިއުލާނު ކޮށްފި. އިއުލާނު ކޮށްގެން ދެން އެ ހާލަތުގަ އެހެންވީމަ ޣައިރު ހާޒިރުގަ ކުރިއަށް ގެންދެވިދާނެތޯ ނުވަތަ ނޫންތޯ؟ ހަމައެކަނި އެޔަށް އެކަނި ޖަވާބު ދެއްވާނެ އިނގޭތޯ މިހާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ތި ނުކްތާގަ ފާހަގަކޮށްލަން އޮތް ކަމަކީ، މި މައްސަލާގަ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ހަވާލާ ދެއްވި ޗިޓުގަ މީމު އަލިފް ދަނޑިނޫމާގެ ނެތްކަމަށް ބުނާ ބުނުން، އަދި އޭގެ އިތުރުން މި އިޖުރާއަތެއް ނުބައި ކޯޓަށް މީހުން ހާޒިރު ކުރުމުގެ އަމަލު ކުރާނެ އެފަދަ އެޑްރެހެއް ނުފެނިއްޖިއްޔާމު ނަމަވެސް އިތުރު ޕްރޮސީޖާތަކެއް ފޮލޯ ކުރުމަށް ފަހު އިއުލާން މި ކުރެވެނީ. އެ ޕްރޮސީޖާތައް ފޮލޯ ކޮށްފަ އެބައޮތްތޯ ވަކިވަކި ހިއްސާދާރުންނަށް ނުވަތަ ކަރަންޓްލީ މިހާރަކު އެ ކުންފުނި އޮޕަރޭޓް ކުރަމުންދާ އެޑްރެހަކަށް ޗިޓު ފޮނުވުމުގެ ޕްރޮސީޖާ އަޅުގަނޑު އިސްތިއުނާފް ފޯމުގަ ވާނެ ޕްރޮސީޖާތައް ތަރުތީބުން ބަޔާން ކުރޭ. އޭގެން ތަރުތީބުތައް ދޫކޮށްލާފަ، މިސާލަކަށް އެކެއްގަ ވަކި ކަމެއް، ދޭއްގަ ވަކި ކަމެއް، ތިނެއްގަ ވަކި ކަމެއް. މި މައްސަލާގަ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލުގަ ފުރަތަމަ ނުކްތާ ކޮށްފަ، މެދަށް ދިޔަ ނުކްތާތައް ދޫކޮށްލާ ފަހު ނުކްތާގަ ވާ އިއުލާނެއް ކޮށްފަ މިވަނީ. މެދުގަ މި ފާހަގަކުރާ ނުކްތާތައް ފުރިހަމަ ނުކޮށް، އެ ނުކްތާތަކަކީ ޝަރީއަތުން ކޯޓަށް މީހުން ހާޒިރު ކުރުމުގަ އަމަލު ކުރަން ޖެހޭނެ އުސޫލުތަކެއް، އެ އުސޫލުތައް އެއްބައި ސްކިޕް ކޮށްލާފަ، އިއުލާނެއް ކޮށްގެން ކުރިއަށް ގެންދެވިދާނެ ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ގަބޫލެއް ނުކުރެވޭ. އަދި މީގެ އިތުރުން ފާހަގަކޮށްލާނަން. އާދެ، މި އަޅުގަނޑު ބޭނުންވާ ޖަވާބު ލިބިއްޖެ އިނގޭތޯ. މި ދެންމެ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ނިންމާލަމުން ދެއްކެވި ވާހަކައިގަ، ހައިކޯޓުގަ މި މައްސަލަ ލަސްވާ ވާހަކަ ވިދާޅުވީމަ ހަގީގަތުގަ އެއީ ފަނޑިޔާރަކަށް ދިމާވި ކަމަކާ ގުޅިގެން، ފަނޑިޔާރަކު ވަކިވުމާ ގުޅިގެން ދެން އައްޔަނު ކުރުމާ މިކަންތައް ތެރޭގަ މި ބެންޗު ބަދަލުވުމާ މި ވަރަށް ބައިވަރު ކަންތައްތައް ހިނގާދިޔަ. އަޅުގަނޑުވެސް އިނގޭ އަޅުގަނޑު މި މައްސަލަ އަވަސް ކުރަން ޖެހޭކަން. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މީތި އޮވެގެން އެއްވެސް ފަރާތެއްގެ ހައްގެއް ގެއްލޭނެ ގޮތަކަށް ހައިކޯޓަކުން އަމަލެއް ނުކުރާނެ. އިނގޭތަ؟ އެކަން ހަމަ މައުލޫމާތަށްޓަކާ ދަންނަވާލީ. ފަހު ފުރުސަތު އަޅުގަނޑު އަރުވާނަން. ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް. އިނގޭތަ؟ ކުރިއަށް ގެންދަވާ އިނގޭތަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިސްމާއިލް މުހައްމަދު، އިސްތިއުނާފް ކުރާ ފަރާތުން ވަކީލު. އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން އިއްޒަތްތެރި ފަނޑިޔާރު ހަމަ ކުރެއްވި ސުވާލާ ގުޅިގެން އެއް ނުކްތާ އިތުރަށް ފާހަގަކޮށްލަން. މާހަލް ޓުއާސްއަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ކޯޓުތަކަށް ވަރަށް މަޝްހޫރު ނަމެއް. ވަރަށް ގިނަ މައްސަލަތައް ކުރިއަށް އެބަދޭ. އަދި އެ ކުންފުނީގެ އެޑްރެސް އަދި އެ ކުންފުނީގެ ހިއްސާދާރުންގެ އެޑްރެސް ސިވިލް ކޯޓަށް ނޭނގުން ނުވަތަ ސިވިލް ކޯޓުގެ ޗިޓު ބަހާ ފަރާތްތަކަށް ނޭނގުން އެއީ ބުއްދިއަށް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. މި މައްސަލައިގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރު ކުރިއަށް މިދާ މައްސަލަތަކުގަވެސް ހަމަ ތަނޑިނޫމާގެއަށް އައިސް ޗިޓު ހަވާލު ކުރުމާ މިކަންތައްތައް ބަރާބަރަށް ދޭ. ތަނޑިނޫމާގެ އެބަ ހުރި. ހަމައެކަނި ޕޯސްޓް އޮފީހުގެ ވެބްސައިޓަށް ވަދެ ބަލާލި ކަމަށް ވާނަމަވެސް ޕޯސްޓަލް ކޯޑަށް ދާންދެން ތަނޑިނޫމާގެ ފެންނަން ހުންނާނެ. އެހެން އެނަން ކިޔާގެ ނުފެނުނޭ ބުނެ އެ ދައްކާ ހުއްޖަތަކީ ވަކިގޮތަކަށް ތަރުތީބުވެގެން ދާ ކަންތައްތަކެއްގެ ތެރޭ އިޖުރާއަތެއް ފުރިހަމަ ކޮށްލުމުގެ ނަމުގަ ކޮށްފައި ކަމެއް ގޮތުގަ ހަމައެކަނި ފާހަގަކުރެވެން އޮތީ. އެނޫން އެއްވެސް ސަބަބެއް ނެތް. ސަބަބަކީ އޭގެ ކުރިން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ މައްސަލަތައް ހަމަ ސިވިލް ކޯޓުގަ ހިނގާފަ ހުންނާނެ. އަދި އަޅުމެންގެ ފަރާތުން ސިވިލް ކޯޓަށް ވަކިން ސިޓީ ފޮނުވާފަ ހުންނާނެ. މާހަލް ޓުއާސްގެ ހުސެން ޝިޔާމް އަލީގެ ފަރާތުން، މުހައްމަދު ޝިޔާމް އަލީގެ ފަރާތުން، އަދި އެފަރާތުގެ ވަކީލުންގެ ކިބައިން އެފަރާތްތަކާ ގުޅޭނެ ނަންބަރުތަކާ، އެފަރާތްތަކަކީ ކޮންބައެއްކަމާ، އަދި އޭގެ އިތުރަށް މާހަލް ޓުއާސްއަށް ޗިޓެއް ރައްދު ކުރަން ބޭނުންވެއްޖެ، ރައްދު ކުރަން އަމަލު ކުރަން ބޭނުންފުޅިއްޔާމު، އެޑްރެސް ކުރެވޭނެ ގޮތްތަކާ ފޯން ނަންބަރުތަކަށް ދާންދެން ހިއްސާކޮށްފަ އޮންނާނެ. އިއްޒަތްތެރި ފަނޑިޔާރު ބައްލަވާ، ހަމައެކަނި ތަނޑިނުމާގެ ނެތްކަމަށް މިވަނީ މި ގަޒިއްޔާގައޭ. ދެން ހުރި ހުރިހާ ގަޒިއްޔާގަ ތަނޑިނުމާގެ ހުރެޔޭ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ ވާހަކަ އެކަނި ދައްކަވާ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ތަންކޮޅެއް ދުރަށްހެން ތިބޭފުޅުން ތިވަޑައިގަންނަވަނީ. މި މައްސަލައަކަށް އަންގާފަ މިއޭ، މި މައްސަލައަށް ތިބޭފުޅުން ސިޓީއެއް ފޮނުވާފަ އެޑްރެހާ އެއްޗެއް ސާފުކޮށްދީ ނަންބަރުތައް ދެއްވާފަ ތިޔަ ވާހަކަ ވިދާޅުވާނެ. އެހެން ގަޒިއްޔާގަ ނޫނީ އެހެން މައްސަލަޔަކާ ގުޅިގެން އެ ވާހަކަ ތިޔަ ދައްކަވާނެ ކަންނޭނގެ އިނގޭތޯ. އެހެންވީމަ ކުރުކޮށް މައްސަލައާ ބެހޭ އެއްޗެއް ވިދާޅުވަން އޮތިއްޔާ ވިދާޅުވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްމާއިލް މުހައްމަދު ފާހަގަކުރެއްވި ނުކުތާތަކުގެ އިތުރަށް ފާހަގަކޮށްލާނަން. ތަނޑިނުމާގެ ނެތްކަމަށް ބުނެ އެޑްރެސްއާ ގުޅިގެން މި އަރާފަ އޮތް ސުވާލުތަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި މައްސަލާގަ ދައުވާ، ސިވިލް ކޯޓުގެ ދައުވާ ރައްދުވާ އެއް ފަރާތަކީ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް. ކޯޓުން މައުލޫމާތު ސާފުކުރި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވަނީ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓަށް ދީގެން ކަމަށް ތަނޑިނުމާގެއަކީ މާހަލް ޓުއާސްގެ އެޑްރެސްކަން ސާފުކުރެވުނީ. އަދި ހަމަ މި މައްސަލާގަ ސިވިލް ކޯޓުން، މި ސެކްޝަނުގަ ހިނގާ މައްސަލަތަކުގައި އަޅުގަނޑު ދެން އިތުރު މައްސަލައަކާ ހަވާލާ ދެނީކީ ނޫން އިއްޒަތްތެރި ފަނޑިޔާރު. އާންމު ގޮތެއްގަ ޗިޓު އެބަހުރި މެއިލް ކުރެވޭ. އެންމެ ފަހުން މި މައްސަލާގަ އަޅުގަނޑުމެންނަށް ޗިޓު އިނީ މެއިލް ކުރެވި. ހަމަ އެކަނި މިދަންނަވާ ވަގުތީ އަމުރުގެ ޗިޓު ތަނޑިނުމާގެ ނުފެނި ގެއްލިފަ ވަނީ. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ވަގުތީ އަމުރުން ކަނޑައެޅިފަ އޮތް ނަތީޖާއަށް ބަލާއިރު، ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 62 ވަނަ މާއްދާގެ ހ، ގާނޫނީ ގޮތުން ކަށަވަރު ކޮށްދީފަ އޮތް ހައްގެއް އެއްވެސް ޝަރުތަކާ ނުލާ ނުވަތަ އިސްތިސްނާއަކާ ނުލާ، ހިއްސާގެ ނިސްބަތުން ނިންމާ ނިންމުމެއް ކުންފުނީގެ ބަދަލުވެސް ނުކުރެވޭނެ ކަމަށް ކުންފުންޏާ ބެހޭ ގާނޫނު 62 ވަނަ މާއްދާގެ ސަބަބަކަށްޓަކައި އިއްޒަތްތެރި ފަނޑިޔާރު. މިސާލަކަށް، 2% ނުވަތަ 2% ހިއްސާ ކުރާ ހިއްސާދާރަކު ދެ ހިއްސާދާރުން އަތް އުފުލައިގެން ވޯޓު ލައި ކުންފުނީގެ މުއާމަލާތްތަކެއް ކޮށްގެން މުއާމަލާތްތަކުގެ ސަބަބުން ދަރަނިވެރިވެއްޖިއްޔާމު ޒިންމާ ނަގަނީ ކޮން ޕަސެންޓަކުންތޯ؟ ކުންފުންޏާ ބެހޭ ގާނޫނު މި ބަޔާން ކުރަނީ ހިއްސާގެ ނިސްބަތުންނޭ. އެއީ މި މައްސަލާގެ ހަމައެކަނި ގާނޫނުގެ ބަޔާންކޮށްފައި ނައްސުގެ އިތުރުން ޕްރެކްޓިކަލީ މި ވަގުތީ އަމުރު ދަމަހައްޓައިފިނަމަ އޮތް ގެއްލުމަކީ ކޮބައިތޯ؟ ގެއްލުން މާ ބޮޑު. ދެން ތިބި ހިއްސާދާރުން ހިއްސާގެ ނިސްބަތުން މި މައްސަލާގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތް ނުވަތަ މި ވަގުތީ އަމުރަށް އެދުނު ފަރާތްތައް ނޫން ދެން ތިބި ފަރާތްތަކުގެ މަސްލަހަތު މާ ބޮޑު، ލިބޭނެ ގެއްލުން މާ ބޮޑުވެގެން. މީގެ އިތުރުން ފާހަގަކޮށްލާނަން އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލަ އިސްތިއުނާފް ކުރެވުނު ފަހުން ހައިކޯޓުން ނިންމަވާފަ ގަޒިއްޔާއެއް 2021 HCA 171. އެ ގަޒިއްޔާއަކީ ސޭވް ދަ ޑްރީމް ފްރާންސްގެ ފަރާތުން ހުސެން ސިހާމް އަލީ އަދި އަލީ އުސޭދުގެ މައްޗަށް ހުށަހެޅުނު ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ ހުކުމް ކުރެވުނު ފާހަގަކުރެވުނު ނުކްތާތަކުގެ 39 ވަނަ ނުކްތާގަ ބަޔާންކޮށްފަ މި އޮންނަނީ، އިސްތިސްނާއީ ހާލަތެއްގަ ނުވަތަ ވަރަށް ޟަރޫރަތްތެރި ހާލަތެއްގެ ގޮތުގަ މެނުވީ، އެފަދަ ހާލަތެއް މެދުވެރިވެގެން މެނުވީ އެއްވެސް ކޯޓަކުން ކުންފުނީގެ ހިންގުމުގެ ތެރެއަށް ވަދެގެން ނުވާނެ. އަދި އެ ނުކްތާ ފާހަގަކޮށްފަވޭ، ޟަރޫރަތްތެރި ހާލަތު ކަމަށް ބަލަން ޖެހޭނީ ދެ ސަބަބެއް އޮވެގެންކަން. އެއީ މަރުތަޅު އެޅުވިގެން އެ ތަޅު ނައްޓާލުމަށް ސީދާ ބޭނުންވާ މިންވަރަކަށް އަދި ކުންފުނީގެ ހިންގުން ހުއްޓުމަކަށް އައިސްފިނަމަ އެ ކުންފުނި ހިންގުން މެދު ނުކެނޑި ކުރިއަށް ގެންދިޔުމުގެ ގޮތުން އެކަނި ކަމަށް. މިދެންނެވި ގަޒިއްޔާއަކީ މި މައްސަލަ އިސްތިއުނާފް ކުރި ފަހުން ހުކުމް ކުރައްވާފައިވާ ގަޒިއްޔާ. އެހެންވެ އަޅުގަނޑު އެކަން ފާހަގަކޮށްލީ. އަދި އެ ނުކުތާ ގުޅިގެން މި ދަނީ 62 ވަނަ މާއްދާގަ އެބަ ބަޔާންކުރޭ އާންމު ޖަލްސާއެއްގަ ވޯޓުދުން ކުރިއަށް ގެންދާނެ ކިހިނެއްކަން، ހިއްސާގެ ނިސްބަތުން ނިންމާ ނިންމުމެއް ބަދަލު ނުކުރެވޭނެކަން. އެ ކުންފުނީގެ ހިންގުމުގެ ތެރޭގަ ގާނޫނު ސީދާ ކަނޑައެޅިގެންވާ ކަމެއް. އެކަމަށް އިތުރު ޝަރުތެއް ނުވަތަ އެ ހައްގެއް ހިފަހައްޓާ ނަމަވެސް ހިފެހެއްޓޭނީ ނުވަތަ ހުރަސް އަޅާކަމު ބަލާ ހާލަތުގަ ވެސް ހުރަސް އެޅޭނީ ވެސް ހަމަ އެކަނި މިދެންނެވި ޝަރުތުތައް އޭގެ ތެރޭގަ ހިމެނިގެން، މަރުތަޅު އެޅުވިގެން ނުވަތަ ކުންފުނި ހިންގުމަށް އެނޫން ގޮތެއް ނެތިގެން މި ދެ ހާލަތުގަ. އަޅުގަނޑު ހަމަ މީގަ ހުށަހެޅިފަހުރި ނުކްތާތަކަށް ބަލާއިރު، ޚުލާސާކޮށް ފާހަގަކޮށްލާނަން މި ކޯޓަށް މީހުން ހާޒިރުކުރުން އަމަލު ކުރުވޭ އުސޫލާ މި މައްސަލާގެ ހިލާފަށް ވާކަން އަދި ސީދާ ކުންފުންޏާ ބެހޭ ގާނޫނު ސަރީހަ ނައްސުން ކަނޑައެޅިގެން ވާ ނުވަތަ ލިބިގެން ވާ ހައްގެއް ހިފެހެއްޓިފަ ވާކަން، އެ ހިފެހެއްޓުނު ސަބަބުތައް ސިވިލް ކޯޓުގެ ވަގުތީ އަމުރުގަ ބަޔާންކޮށްފަވެސް ނުވާކަން. ދެން ޖުމްލަ ގޮތެއްގަ ފާހަގަކުރަން ހުރި ކަންކަން އަޅުގަނޑު އިމްތިޔާޒް އަލީގެ ފަރާތުން ފާހަގަކުރަން. އަދި މީގެ އިތުރުން ސަމީރު ވެސް މި މައްސަލަ އުސްތާޛް ސަމީރު ވެސް އައްޔަން ވާތީ އެ ފަރާތަށް ފުރުސަތު ދިނުމަށް. ޝުކުރިއްޔާ އިސްތިފާން. މި ތަކުރާރު ނުކުރައްވާތި އިނގޭތޯ، ފަހު ފުރުސަތު ވީމަ ހަމަ އިތުރަށް ކަމެއް އޮތިއްޔާ ވިދާޅުވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު މި މައްސަލާގަ އިތުރަށް ފާހަގަކުރާނެ ކަމެއް ނެތް. އަޅުގަނޑު އެދެނީ ހަމަ ވީހާވެސް އަވަހަކަށް މި ވަގުތީ އަމުރުގެ މައްސަލާގެ ގޮތެއް ނިންމުން. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދައުލަތް ފިޔަވާ ދެން ތިބޭ ބޭފުޅުން ފުރުސަތު އިނގޭތޯ ހަމަ ވައިންޑް އަޕް ކޮށްލުމަށްޓަކައި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެންގެ އިސްތިއުނާފް ފޯމު، ޖަވާބު ފޯމުގަ އަޅުގަނޑުމެން ފާހަގަކުރިން ވަރަށް ތަފްސީލުކޮށް. އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅުއްވާފަ ހުރި ހުރިހާ ނުކުތާތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ދެކޭގޮތް. ދެން މި މައްސަލާގަ މައްސަލަ ސިވިލް ކޯޓަށް ހުށަހެޅި ފަރާތުގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ވަނީ ސިވިލް ކޯޓަށް ދޭންޖެހޭ އެއްބާރުލުން ދީފަ، މައްސަލާގަ ދައުވާ ލިބޭ ފަރާތްތަކުގެ މައުލޫމާތު ހޯދުމާ، މި ހުރިހާ ސިވިލް ކޯޓުގަ މައްސަލަ ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ބާރުއަޅާ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ ކަމެއް ކުރި. ދެން މި މައްސަލާގެ ތެރެއިން މިވަނީ ޗިޓު ރައްދު ނުކުރެވުމާ ގުޅިގެން، ހާޒިރު ނުކުރެވުމާ ގުޅިގެން އިއުލާނު ވެސް ކުރައްވާފަ. އިއުލާނު ކުރައްވައިގެން ވެސް ހާޒިރު ނުވީމާ، ދެން ސިވިލް ކޯޓަށް ލިބިދީފަ އޮތް އިޚްތިޔާރެއް އެއީ، ޣައިރު ހާޒިރުގެ މައްސަލަ ކުރިއަށް ގެންގޮސް ނިންމެވުން. ދެން މި މައްސަލާގަ މި މައްސަލަ ހުށަހެޅުއްވި ފަރާތްތަކުން، އިސްތިއުނާފް ކުރެއްވި ފަރާތްތަކުން މިހާރު މި އެ ހަވާލާ ދެއްވާފަ ހުރި ގަޒިއްޔާތައް، އެ ގަޒިއްޔާތައް ކަންހިނގާފައިވާ ގޮތަށް ބަލާއިރުގަ ހުރިހާ މައްސަލަތަކަކީ ވެސް އެއީ މައްސަލާގެ މައުޟޫޢާ މެދު ގޮތް ކަނޑައެޅިފަ ހުރި ކަންކަން. އެ ނުކުތާގަ މަތީ މަރުހަލާ ކޯޓުތަކަށް ހަވާލާދީ ފާހަގަކުރައްވާފައި ނުކުތާގަ ހައިކޯޓުން ގޮތެއް ނިންމަވާ ކަމުގަ ވާނަމަ ވެގެންދާ ގޮތަކީ ސިވިލް ކޯޓުގަ މިހާރު ހިނގަމުންދާ މައްސަލާގެ މައުޟޫޢާ މެދުގަ ބަސް ވިދާޅުވާން ޖެހޭ ހައިކޯޓަށް. އޭގެ ބަދަލުގަ ޖަވާބު ފޯމުގަ އަޅުގަނޑުމެން އެދިފަވާ ގޮތަށް އަޅުގަނޑުމެން މިއެދެނީ ހަމައެކަނި ވަގުތީ އަމުރުގެ އިޝޫގަ އެބޭފުޅުންނަށް ހާޒިރު ނުވެވި އޮތް އިޝޫގަ އެ ވިދާޅުވާ ވިދާޅުވުމާ މެދު އެކަނި ގޮތް ކަނޑައެޅުއްވުން. އެކަމުގަ ވެސް އެ ވަނީ ސިވިލް ކޯޓުން ފުރިހަމަ ކުރަން ޖެހޭ އިޖުރާއަތުތައް ފުރިހަމަކޮށްފަ ހާޒިރު ކުރުމަށް މަސައްކަތް ކުރެވިފަ. ދެން ޖަވާބު ފޯމުގަ އަޅުގަނޑުމެން އިތުރަށް ހިމަނާލީ މިހާރު ހިނގަމުންދާ ބައެއް ގަޒިއްޔާތަކާ މިގޮތަށް ދިމާވެފަ ހުރި ބައެއް އިތުރު ހާލަތްތައް ވެސް. މީ އިނޮސެންޓްލީ ޗިޓު ރައްދުނުވުމުގެ ސަބަބުން ހާޒިރު ނުވެވިގެން ހިނގާފަ އޮތް ކަމެއް ނޫންކަން ދޭހަވާ ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑުމެންގެ ފޯމުގަ އަޅުގަނޑުމެން ވާނެ ފާހަގަކޮށްފަ. އޭގެ އިތުރަށް މި ވަގުތީ އަމުރު މި އޮތް ގޮތާ ގުޅޭ ގޮތުން، ވަގުތީ އަމުރު މި އޮތް ގޮތަކީ އެއީ ގާނޫނު ހުއްދަކުރާ ގޮތެއް ނޫންކަމަށް އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވާތީ. ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 62 ވަނަ މާއްދާއަށް ބަލާއިރުގަ ޖަލްސާތަކުގަ ވޯޓު ދިނުމަށް ގާނޫނުން އެކަށައަޅާފައިވާ ގޮތަކީ އަތް އުފުލާލައިގެން ވޯޓު ދިނުން. ދެން އޮތީ އިސްތިސްނާއެއް. އެއީ ކުންފުނީގެ 10% ހިއްސާދާރުން އެދިއްޖެ ހާލަތެއްގަ ހިއްސާގެ ނިސްބަތުން ވޯޓު ދެވިދާނެ. ކުންފުންޏާ ބެހޭ ގާނޫނު ވެސް ކަނޑައަޅާފައި ފުރަތަމަ އިންތިޒާމަކީ އެއީ. އެ އިންތިޒާމުން ބޭރު މިވަނީ ހިއްސާދާރުން އެދިއްޖެ ހާލަތެއްގަ އެ އިސްތިސްނާގެ ދަށުން. މިހާ ދުވަހު ކުންފުނި ހިނގަމުން މިއައީ އެ އިސްތިސްނާގެ ދަށުން. ހިއްސާދާރުން ހިއްސާގެ ނިސްބަތުން ވޯޓު ދީ، މެޖޯރިޓީ ހިއްސާދާރުން ހިއްސާ ކޮންޓްރޯލް ކުރަމުން މިއަންނަނީ. އެ މައްސަލާގަ ސިވިލް ކޯޓަށް ހުށަހެޅީ، މައިނޯރިޓީ ޝެއާހޯލްޑަރު މައްސަލައެއް މި ހުށަހެޅީ 72 ވަނަ މާއްދާގެ ދަށުން. 72 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 1 ވަނަ ނަންބަރުގެ ދަށުން ކޯޓަށް ލިބިފަ އޮތް ބާރެއް ކުންފުނީގެ ކަންތައް ވަކި ގޮތަކަށް އިންތިޒާމް ކުރުމަށް އަމުރެއް ކުރުން. އެއީ ކުންފުނީގެ ހުރިހާ ހިއްސާދާރުންގެ މަސްލަހަތަށްޓަކައި. ޚުލާސާ ގޮތެއްގަ މި މައްސަލާގަ ނެރުއްވާފައި ވަގުތީ އަމުރު ނެރުއްވުމުގަ ސިވިލް ކޯޓުން އަމަލު ކުރަން ޖެހޭ އިޖުރާއަތަކާ ޚިލާފުވެފަވާ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއާ އެކީގަ މި މައްސަލާގަ ނެރުއްވާފައި ވަގުތީ އަމުރަކީ ވެސް ކުންފުންޏާ ބެހޭ ގާނޫނުގެ އެ ތަރަހައިން ބޭރު އަމުރެއް ކަމަށް ދެކޭނެ ހަމައެއް ވެސް ނުމެ ނެތް. މިހުރިހާ ކަމެއް މިހެން ހުރީމާ އަޅުގަނޑުމެން އެދެނީ ސިވިލް ކޯޓުން ނެރުއްވާފަ މި ވަގުތީ އަމުރު ބާތިލު ކުރަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ އެ އަމުރަށް ތާއީދު ކޮށްދެއްވާ މައްސަލަ ނިންމަވާދެއްވުން. ޝުކުރިއްޔާ. ދައުލަތުގެ ފަރާތުން ވައިންޑް އަޕް ކޮށްލުމަށްޓަކާ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ މައްސަލަ ބައްލަވާ ރިޔާސަތު ފަނޑިޔާރު އަދި އިސް ފަނޑިޔާރު. މި ދައުލަތުން މި މައްސަލާގަ ވައިންޑް އަޕް ކޮށްލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ދައުލަތުގެ ޖަވާބުގަ ދައުލަތުން ފާހަގަކޮށްފަ ހުރި ކަންތައްތައް. އޭގެ އިތުރުން ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުން މިހާ ހިސާބަށް އަޑުއެހުން އައިރުގަ 2020 ސީވީސީ 1073 ގަޒިއްޔާގެ ވާހަކަ ދެކެވިފައިވާއިރުގަ އެ ގަޒިއްޔާގަ ދައުލަތް ހިމެނިފަ ނުވާތީ، އެ ގަޒިއްޔާ ގުޅިގެން ދައްކާ މި މަރުހަލާގަ ދައްކާފަ ހުރި ވާހަކަތަކަށް ދައުލަތުން ފާހަގަކުރަން ވަކިކަމެއް ނެތް. އެއާ ހިލާފަށް މި ދަށުކޯޓުގަ ހުށަހެޅިގެން އުޅޭ 2021 ސީވީސީ 134 ގަޒިއްޔާގެ ދަށުން މިހާރު ނެރެފައިވާ ވަގުތީ އަމުރާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން މި އެބައި ހަތަރު އިސްތިއުނާފީ ނުކުތާއެއްގެ މައްޗަށް އިސްތިއުނާފް ކޮށްފަ މިއޮތީ. އޭގެ ސަބަބެއް ގޮތަށް އެފަރާތުން ފާހަގަކޮށްފަނީ އޭގެ ނަތީޖާއެއްގެ ގޮތުން ދަށުކޯޓުން ނެރެފައިވާ ވަގުތީ އަމުރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަދަލުކޮށް ބާތިލް ކުރަންޖެހޭ ސަބަބެއް އެފަރާތަށް ފެންނަ ކަމަށް. ދައުލަތުގެ ޖަވާބުގަ ފާހަގަކޮށްފަވަނީ ދައުލަތަށް ލިޔެކިޔުންތައް ފެންނަން ހުރި ގޮތުން އިސްތިއުނާފީ މުއްދަތަށް ބަލާއިރު އިސްތިއުނާފީ މުއްދަތުގެ ފާއިތުވުމަށް ފަހުގަކަށް މި އިސްތިއުނާފް ހުށަހެޅިފަވަނީ އެކަމާ ގުޅޭ ގޮތުން ދައުލަތުން ގާނޫނީ ގޮތުން ފާހަގަކުރެވޭ ނުކުތާތައް ފާހަގަކޮށްފަވާނެ. އެއާއެކު ދައުލަތުން އިސްތިއުނާފީ ނުކުތާތަކަށް ނަޒަރުކޮށްފަ ފާހަގަކޮށްފަވާނެ އެ ހަތަރު އިސްތިއުނާފީ ނުކުތާގެ އަސާސަށް ބަލާއިރުގަ އޭގެ ސަބަބުން އުފެދޭ ގާނޫނީ ބަހުސް ޓު ވިތް ވަގުތީ އަމުރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ސްޓްރައިކް ޑައުން ކުރަން ޖެހޭ ސަބަބެއް އެފަރާތަށް ދައުލަތަށް ސާފެއް ނުވާކަން އަދި އެއާއެކު އެ ބަހުސް އޭގެ ކްލެރިޓީއެއް ނުފެންނަކަން. ދެން އެ ބަހުސްގެ ތެރެއަށް ވަންނަ ނަމަ، އޭގެން ވެސް ދައުލަތުން ފާހަގަކޮށްފަވާނެ ދަށު ކޯޓުގެ ނިންމުމަށް ބަލާއިރު، ވަގުތީ އަމުރާ ގުޅިގެން ނިންމި ނިންމުމަށް ބަލާއިރުގަ، އެ ނިންމުމަށް ވާސިލުވުމަށްޓަކާ މިސާލަކަށް މާހަލް ޓުއާސް ހާޒިރު ކުރުމަށްޓަކާ ސިވިލް ކޯޓުން ކޮށްފަވާ ކަންކަން ހައިކޯޓް މި ވަގުތީ އަމުރުގަ ފާހަގަކޮށްފަ ހުރި ކަންތައް ދައުލަތުން ވާނެ ފާހަގަކޮށްފައި. އެގޮތުން ދައުލަތުން ވެސް ތަކުރާރުކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ އިއުލާނެއް ކުރެވިފަވާ ކަމަށް، އިއުލާނާ މައްސަލައިގެ ވާޤިޢާތަކަށް ދަށު ކޯޓުގެ ވަގުތީ އަމުރަށް ނެރެދިނުމުގެ ކުރިން އެ މައްސަލައިގަ ހިނގާދިޔަ ވާޤިޢާތަކަށް ބަލައިފިއްޔާމު، ވަރަށް ގިނަ އަޑުއެހުންތަކެއް ކެންސަލް ވުމަށްފަހުގަ، އެކި ފުރުސަތުތަކެއް ދިނުމަށްފަހުގަ، މައްސަލައިގެ ވަގުތީ އަމުރުގެ އަޑުއެހުމެއް ބޭއްވި، އެއަށްފަހު ވަގުތީ އަމުރަށް ގޮތެއް ކަނޑައެޅި. ދެން އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، މާހަލް ޓުއާސްގެ އެކި މައްސަލަތައް ސިވިލް ކޯޓުގަ ހިނގަމުންދާ އޭރު އަޅުގަނޑު ފާހަގަކުރަން، ދައުލަތުން ވެސް ފާހަގަކުރި، އެއްބައި މައްސަލަތަކަށް ހާޒިރު ވެވިފަ، މި އަނެއްބައި މައްސަލަތަކަށް ހާޒިރު ނުވެވޭ އިޝޫގަ އަސްލު އެ ކީއްވެގެންކަން އެއްބަޔަކު ތަމްސީލު ކުރަންޏާ މި އިޝޫ ދިމާވަނީ. އެހެންވެ އެކަންކަން އެގޮތުން ހުރިކަން ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުން މަރުހަލާގަ. އެއާއެކު ދައުލަތުން އެދެނީ ސިވިލް ކޯޓުން ނެރެފައިވާ ވަގުތީ އަމުރު ބާތިލް ކުރަން ޖެހޭ ނުވަތަ ބަދަލު ކުރަން ޖެހޭ ޝަރުއީ ގާނޫނީ ހަމައެއް އެފަރާތަށް ދެއްކިފަ ނުވާ. އާދެ، އެއާއެކު ދެން މައްސަލައިގަ ދައުލަތުން އެދިފަވާނެ ހަމަ ވަގުތީ އަމުރު ނެރެދިންއިރުގަ ސިވިލް ކޯޓްގެ އެދިފަވާނެ ޝަރީއަތުން ވަގުތީ އަމުރާ ގުޅޭ ގޮތުން ޝަރީއަތުން ވަގުތީ އަމުރެއް ނެރެދޭން ފެންނަ ހާލަތެއްގަ ނެރެދިނުމަށް، ނެރެދޭން ނުޖެހޭ ހާލަތެއް ވާނަމަ އެގޮތަށް ނެރެދިނުމަށް. ދެން ސިވިލް ކޯޓުން ވަނީ ވަގުތީ އަމުރެއް ނެރެދޭން ޖެހޭ ސަބަބެއް އޮތްކަމަށް. މި މަރުހަލާގަ ދައުލަތުން އެދެނީ މިހާރު އިސްތިއުނާފީ ނުކުތާތަކަށް ބަލާފަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ގޮތެއް ކަނޑައަޅާދޭން. ޝުކުރިއްޔާ. ހައިކޯޓުން ކޮން ގޮތެއްތޯ ކަނޑައަޅަން ޖެހެނީ؟ ދައުލަތުން އެދިފަވާނީ މި ސިވިލް ކޯޓްގެ ވަގުތީ އަމުރު ދަމަހެއްޓުމަށް ދައުލަތުގެ ސްޓޭންޑެއް ގޮތަށް ބަޔާންކޮށްފަވާނެ. މައްސަލާގެ އަޑުއެހުންތައް ނިމުނީ. ދިރާސާ ކުރުންތެރޭގެ އިތުރު ކަމެއް ސާފުކޮށް ނުޖެހިއްޔާ ދެން އޮންނަ މަޖިލީހުގަ އޮންނާނެ މައްސަލައާ މެދު ގޮތެއް ނިންމުން. ތާވަލުކޮށްފަ ދެފަރާތަށް އަންގާނަން. އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ އިރާދަކުރެއްވިއްޔާ މާ ގިނަ ދުވަހެއް ނުވެ އަޅުގަނޑު ހަމަ މައްސަލާގަ ހުކުމް ކުރާނަން. ޝަރީއަތު މަޖިލިސް ނިމުނީ.